কৰিলে নিজৰ জল, জমিন আৰু জঙ্গলটাকে বাঁচাই গেলে অধিকার পাই গেছে। নিজের আজ ব্রিটিশকে সঙ্গে লড়াই লাগে নিজেকে বলিদান দিলি। কেতনা ডাঙর বাত লাগে, লাগে না? কেতনা ডাঙর বাত লাগে। 25টা বছর, মাত্র 25 বছর বয়স। हमने 25 বছর বয়স में हमने तो कुछ करे नहीं পারিলা। পারিলা? कुछ করে नहीं পারিলা। আর আজ भी হয়েছে, এই 25 বছরিয়া পরিক্রমা में রাষ্ট্রীয় শহীদ মহানায়ক ভগবান বিরসা মুন্ডা আজ के দিনটা में, মৃত্যু দিনটা में हम आसाम के संगे संगे आज भारतबर्ष के যে কোনো राज्य में, যে সব राज्य में आदिवासी सब आज बास करे ना, रहे ना, आज आहें ও सब जगह में आज महानायक स्मरण करे के जाते हैं। करत नहीं, करत हैं। आज भारतवर्ष नहीं लगे, पृथ्वी के अन्यान्य देश में भी यदि आहें आदिवासी सब, वो जगह में भी आज स्मरण करत हैं जे भारतवर्ष में এরকম একজন মহানায়ক, আদিবাসী মহানায়ক রহে যে 25টা বছর में দেশ থেকে জিতে গেছে চেষ্টা করে। হয় না? আজ তুমি দেখো থা, তোদের ফলশ্রুতি में আজ ঝাড়খণ্ড রকম রাজ্য আজ ওসব পাইকলে সক্ষম হলেই হলে। আজ নিজের একটা রাজ্য আজ হয়তো ওসব পাইকলে সক্ষম হলেই। আর উপর কারণটা লাগে রাষ্ট্রীয় শহীদ আজ যেকে ভগবান বিরসা মুন্ডা বলিলা, ওকের আন্দোলনকে, সংগ্রামকে একটা ছোট মোটো উদাহরণ বলতে বলো তোমার লাগে না? লাগে। আর হয়েছে, আজকে দিনটা में हमने इकोर संगे संगे इकोर जीवनी के रूप में हमने अध्ययन करे का दरकार है। आज बिरसा मुंडा के जीवनी থেকে हमने ভাল से पढ़े के लगी, जाने के लगी ओकर काम गिला ओ किरकम जीवन में जन्म के पीछे कितना কষ্ট के মাঝে সে আজ যে নিজকে একজন যোদ্ধা হিসাবে নিজকে আজ প্রস্তুত করে পারলেই, এটাই আটাইতকৈ ডাঙর বাত লাগে। এটাই আটাইতকৈ ডাঙর बात লাগে। हम सब कुछ जानिला যে आज के तारीख में हमने के हत्या करा हो रहे, কিন্তু हमनी के बहुत भाई दादा हैं, बहुत माने हमनी के जे सब दीदी बहन सब हैं, आज ऊपर বিষয় जाने के लिए বহুত আহে যদিও जाने के কিন্তু ইচ্ছা প্রকাশ নাই করে, নাই করে না। আজ ভারত সরকার भी ওকে রাষ্ট্রীয় শহীদ হিসাবে স্বীকৃতি দিলি। আজ তুমি দেখবা और लोकसभा के जनता हेरिया है, आज लोकसभा के संसद के भवन में भी आज बिरसा मुंडा के वहाँ धूप काठी जलाए, मोम जलाए, साकी बाती जलाए के आज व्यवस्था करा হয়। কালে করা হয়? কালে করা হয়? ওকর জনটা কর্ম, ওকর জনটা জন সব ত্যাগ, ও ত্যাগ থেকে আজ।